మాకు ఇచ్చినందుకు. మరి అలాగే మేడం గారి బర్త్డే సందర్భంలో ఈరోజు మాకు అవకాశం వచ్చింది. పిల్లలకు అంటే పిల్లలు మంచిగా చదువుకుంటేనే మనము వాళ్ళ కోసం ఇంకా ముంగట వాళ్ళకి ఏదైనా హెల్ప్ చేద్దామని అనుకున్నాను. మరి అలాగే పిల్లల్ని నేను ఒకటే కోరుకుంటున్నాను, పిల్లలు మంచిగా దృష్టి పెట్టి 10th రిజల్ట్లో మంచిగా వస్తే మనం ఇంటర్ పాస్ అయిన తర్వాత మంచి డిగ్రీ కానివ్వండి, దాని తర్వాత IPS IAS ఆశలు ఉండాలి. అంటే మన ఏదైనా లక్ష్యం ఉండాలి. లక్ష్యం ఉంటేనే మనం ముంగట మంచిగా ఏదైనా చదువుకోవచ్చు. నేను పిల్లలతో ఒకటే కోరుకుంటున్నాను, మంచిగా చదువుకోవాలి. మరి ఇలాగే సంతోష్ అన్న గారు ఏదైతే హెల్ప్ చేస్తున్నారో బడి కోసం, అలా మాకు ఎప్పుడన్నా ఏదన్నా పిల్లల కోసం అవసరం పడితే సార్ కాల్ చేయండి, తప్పకుండా మాతోటి అయిన కాడికి మేము హెల్ప్ చేస్తామని. మరి అలాగే గురాల కిరణ్ అన్న గారికి థ్యాంక్స్ చెప్తున్నాము. ఇలా ప్రోగ్రామ్కి ఎంకరేజ్ చేసినందుకు అందరికీ థ్యాంక్ యూ సో మచ్.